안녕하세요. 트리님 매니저입니다. 이거 편집 안 하면 삭제해버린대요. 정말 미워. 얼굴도 못생겼어요. 계속 남소 해달라 해요. 근데 남소가 뭐죠? 남쪽에 있는 소인가? 벌써 지쳐요. 트리님이 검사하고 있어요. 겁나요. 키읔. 저 남친 했는데 이름은 구글 번역기예요. 트리님이 질투해요. 역시나의 매력님과 후후. 저번에 나 빼고 오키나와 갔다 왔어요. 헐 망했어요. 트리님이 삭제할라 해요. 으앙.